بسم الله الرحمن الرحيم. އާދެ، ފަލަސްޠީނުގެ ރައްޔިތުން އެ އުޅެމުން ދަނީ ވަރަށް އުނދަގޫ ދަތި ދިރިއުޅުމެއްގަ. އެމީހުންގެ ގެތައް އެވަނީ ސުންނާފަތި ކޮށްލާފަ. އެމީހުން މުޅި އުމުރު ދުވަހު ކުރި މަސައްކަތްތައް އެވަނީ ވިއްސި ވިހާލައިގެން ގޮއްސަ. މިއަދު އަޅުގަނޑުމެން އެ މަންޒަރުތައް ދުރުގަ ހުރިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެންނަ ހިނދު އަޅުގަނޑުމެންގެ ހިތްތަކުން އެބަ އަސަރުތަކެއް ކުރޭ. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންގެ މި އުއްމަތް ސިފަކުރައްވާފަވަނީ އެއް ހަށިގަނޑެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ ހަށިގަނޑުގެ ބޮޑު މާ ގުނަވަނެއް މީ މަސްޖިދުލް އަޤްޞާ ނުވަތަ ފަލަސްޠީނަކީ. އެހެންމަ އަޅުގަނޑުމެން މި ފަލަސްޠީނުގެ ޤަޟިއްޔާގެ މި މައްސަލާގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ހެޔޮ ދުޢާ ކޮށްދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މި ފަލަސްޠީނުގެ ޤަޟިއްޔާއަށް އަޅުގަނޑުމެންގެ ހޭލުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވުނު ކޮންމެ ކަމެއް ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ދަރިންނަށް މި ވާހަކަތައް ކިޔާދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މިކަމަށް ހޭލުންތެރި ކުރަން އެބަ ޖެހޭ. އެ ފަރާތްތަކަށް ވާގިވެރިވާ، އެ ފަރާތްތަކަށް މަދަދުގާރުން ކަމުގަވާ ފަރާތްތަކާ ދެކޮޅަށް އެ ފަރާތްތައް ބޮއިކަޓުކޮށް، އެ ފަރާތްތަކުގެ އުފެއްދުންތަކާ ތަކެތި ނުގަނެ އަޅުގަނޑުމެން ފަލަސްޠީނުގެ މި ޤަޟިއްޔާއިން އަޅުގަނޑުމެންނަށް ދުރުގަ ހުރެގެން ވެސް ނަޞްރު ދެވިދާނެ.